밤만 되면 잠들기 어려울 정도로 기침이 심해져서 고통스러우신가요? 만성 기침의 원인은 다양하지만 면역력이 약해진 상태에서 발생하는 경우가 많습니다. 저희 왕송농장과 함께 면역력을 건강하게 개선해서 만성 기침에서 벗어나 보세요. 카페에 오시면 1000명 이상의 회원님들의 병원 기록을 포함한 회복 과정 및 자필 감사 후기를 직접 확인해 보실 수 있습니다. 지금 당장 네이버 카페 꽃송이버섯 왕송농장을 검색하세요.